พุ้นน่ะ บ่ได้เฮ็ดเหนียวปานใด เอาแบบว่ามีน้ำซดแหน่จักหน่อยนะครับ สวัสดีครับ สวัสดีครับพี่น้อง สู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆคือเก่านะครับผม จุเนื้อ ก่อนสิกินบ่าวแดงก็ต้องขอโทษขออภัยสำหรับคนที่บ่กินเนื้อนำนะครับ แล้วก็ต้องขอโทษคนที่บ่กินดิบนำนะครับผม มา ก็เป็นเมนูอีสานบ้านเฮาก็เฮิงๆสิได้กินเทื่อหนึ่งนะครับพี่น้อง ก็บ่ได้กินดุ มาแซ่บๆกับบ่าวแดงโลด โอ้ย เบิ่งสีสันมันนี่ เป็นตาแซ่บ เป็นตาแซ่บครับพุ้นน่ะ โอ้ย พุ้นน่ะ เบิ่งสิให้เบิ่งแจ่วครับพี่น้อง มื้อนี้บ่าวแดงเฮ็ดมาแบบสดเลยเด้อมื้อนี้ครับ พุ้นน่ะ บ่ได้เฮ็ดเหนียวปานใด เอาแบบว่ามีน้ำซดแหน่จักหน่อยนะครับ อู้ คัก ถืกใจอีหลีแจ่วเลยครับ บ่าวแดงเฮ็ดเองนะครับพี่น้อง มา ตับก่อนนะครับ ตับใส่กับสะใบายนางครับ อู้ หวานหวานครับ โอ้ บ่ได้กินเฮิงนะครับพี่น้อง คักคือเก่า ผักกรอบคัก เบิ่งตับครับ สดคัก คัก ตับแซ่บแฮงครับ โอ้ เข้ากันครับ กระเทียมโทน กรอบปุ๊บปุ๊บปุ๊บนะครับ ผ้าขี้ริ้วครับ เบิ่ง คำใหญ่โลด มันเป็นอย่างนี้ตาครับ สะใบายนางครับ พริกอ่อน นี่บ่เผ็ดปานใดครับ สดครับ มันค่อยซึมเข้าเนื้อมันคัก นี่ครับ ความกรอบของผัก หักแตกโป๊ะ หักแตกโป๊ะนะครับ ตับมันหวาน สดครับ มันหวานครับ พี่น้องบางคนมันก็เป็นห่วงนะครับ ก็ต้องขอขอบคุณพี่ขอบคุณน้องหลายๆ นะครับพี่น้อง เพิ่นก็บ่อยากให้บ่าวแดงกินดิบปานใดนะครับ หั่นบางๆ เอาครับ พี่น้องบางคนมันว่า บ่าวแดงคือบ่เปิดพัดลมเนี่ย เปิดนะครับ นี่คือเปิดพัดลมกินนะครับ พัดลมก็เอาบ่อยู่ครับพี่น้อง ฮ้อนคัก โอ้ แจ่วก็จนอยากแห้งครับ คักเลยดีตับ สะใบายนางครับ พลอยดีครับ กรุบกรุบกรุบเลย โอ้ย แห้งคักแจ่ว ขนาดเห็นน้ำบักหลายครับพี่น้อง โอ้ แต่ตับสดคักครับ อู้ ฮ้อน บาดหนึ่ง อยากซดอยู่ครับ แต่มันเบิด น้ำมันเบิด โอ้ย โอ้ คักครับ ขมได้ใจครับ ซื้อเนื้อมา 120 ครับพี่น้อง โอ้ บ่เบิด ก็พยายามกินมันเบิดอยู่ครับ อิ่ม โอ้ย เผ็ด แซ่บครับ อ่ะ สำหรับคลิปนี้ก็ บ่าวแดงก็ต้องขอขอบคุณพี่ขอบคุณน้องนะครับ ที่เป็นห่วงสุขภาพบ่าวแดงมาโดยตลอดนะครับ เพิ่นก็บอกให้บ่าวแดงว่า อย่า พยายามหลีกเลี่ยงของดิบนะครับผม ก็ขอบคุณในความเป็นห่วงของพี่ของน้องนะครับผม อ่ะ สำหรับคลิปนี้บ่าวแดงก็พาพี่พาน้องมากินซอยจุ๊ ก็ต้องขอโทษคนที่บ่กินเนื้องัวนะครับ ก็ต้องขอโทษคนที่บ่กินดิบนำนะครับผม บ่กินดิบนำครับ คลิปนี้บ่าวแดงก็สิได้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนนะครับผม บ่าวแดงก็ฝากพี่ฝากน้องนะครับผม ก็กดไลค์ กดแชร์ กดติดตามนะครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงนะครับพี่น้อง ครับ บางคนก็ถามมาว่า ตาคือหวานแท้ มันหวานธรรมชาตินะครับ ก็บ่ได้กินเครื่องนงเครื่องดื่มอิหยังมา ก็คือปกตินะครับ มันก็เป็นธรรมชาตินะครับพี่น้อง อ่ะ สำหรับคลิปนี้ก็ต้องขอขอบคุณพี่ขอบคุณน้องหลายๆ อีกเทื่อหนึ่งนะครับผม บ่าวแดงก็ฝากพี่ฝากน้องคือเก่านะครับผม ก็เป็นกำลังใจให้บ่าวแดงคือเก่านะครับผม สุดท้ายท้ายสุดบ่าวแดงก็ขอให้พี่น้องสุขภาพแข็งแรงนะครับผม สู่ผู้สู่คนนะครับผม ความเจ็บก็อย่าได้ ความไข้ก็อย่าสู่มีนะครับผม ก็ขอให้พี่น้องนอนหลับก็ได้เงินหมื่นนะครับพี่น้อง นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ได้แก้วมณีโชตินะครับผม โทษฮ้ายก็อย่าได้มาผ่าน คลิปหน้าพบพ้อกับบ่าวแดงใหม่ครับผม สวัสดีครับ